안녕하세요, 르전토입니다. 겨울이네요. 날씨가 많이 추워졌어요. 자, 본격적으로 로라를 돌릴 시기죠. 저는 아무리 추워도 필드를 안 나가는 건 아니에요. 저에겐 비수기라는 없답니다. 그래도 뭔가 틈 나는 대로 계속 타보고 싶어서 이렇게 고정 로라에다가 자전거를 설치했어요. 근데 자전거에서 뭔가 이상한 진동과 소음이 나기 시작한 거예요. 그래서 손으로 한번 페달을 돌려봤더니 자꾸 일정한 부분에서 뭔가 진동과 소음, 딸깍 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 소음이 들리는 거예요. 이거 돈 나가게 생겼네요. 뭔가 드레일러에서 나는 소리일까요? 아니면은 비비에서 나는 소리일까요? 아니면은 체인에서 나는 소리일까요? 한번 여기저기 한번 또 뜯어봐야겠어요. 우선은 비비를 뜯어보기로 했어요. 웬만한 공구가 있기 때문에 이것저것 손대봅니다. 열심히 한번 뜯어보겠어요. 제 자전거는 소중하니까요. 저는 항상 이렇게 뭐 소리 나거나 점검할 거 있으면은 이렇게 제가 손수하고 있답니다. 중고도 저렴한 거 나오면은 저는 자주 사재기 해놔요. 항상 365일 언제나 탈 수 있게끔 세팅되게 해놔야 되거든요. 지금도 소음 때문에 그렇지 딱히 굳이 뭐 이렇게 손보지 않고 타도 상관없는데 제가 예민한 스타일은 아닌데 이상하게 자전거만 예민하게 돼요. 뭐 밥에서 머리카락 나와도 저는 그냥 건져놓고 그냥 먹거든요. 근데 이상하게 자전거 소리 나는 거는 못 참겠어요. 그래서 우선 비비를 꽉 조여봅니다. 제발 이렇게 비비 조여놔서 소리가 잡혔으면 좋겠네요. 물론 뭐 한 번에 다 잡을 수는 없겠죠. 하지만 마음속으로 빌어봅니다. 제발 소리야 잡혀라. 자, 마음속으로 꼭꼭 빌어서 열심히 조여봅니다. 자, 다시 한번 밟아볼까요? 소리가 나나? 나나? 안 나는 것 같기도 하고. 나나? 결국에는 소리를 못 잡았어요. 소리가 다시 나네요. 이걸 어떻게 해야 되나. 다음에는 드레일러를 한번 봐야겠죠? 드레일러에서 소음이 발생하면 어떡하나. 드레일러를 살짝 뜯어가지고 또 거의 청소를 해야 되나. 요 부분에서 자꾸 소리가 나요. 요 부분 살짝 미세하게 요 부분에서 딸깍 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 진동과 소음이 나는 거예요. 그래서 열받아서 한번 지겨봅니다. 제발 세게 한번 달려봐서 혹시 고쳐지지 않을까 하는 생각에 안 됐기 때문에 자, 고정 로라에서 자전거를 이제 빼보기로 합니다. 체인을 혹시라도 청소하면은 그 체인에서 혹시 망가진 거를 고칠 수 있지 않을까요? 이 소음을 고칠 수 있지 않을까요? 하는 기대감이 듭니다. 자, 파란색 장갑을 꺼내고요. 두 짝 다 끼워봅니다. 이제 손에 검은색 기름을 묻혀봐야 되니까요. 체인. 요까 있고 뭐 금방 뜯어내죠. 체인 청소를 하면은 고쳐질까요? 제발 체인아 청소해서 고쳐줘라. 제발 돈 나가는 소리 들리게 하지 마라. 제발. 꼼꼼히 어디 망가진 거 없나 한번 유심히 봐주고요. 이래저래 한번 닦아줘 보고요. 혹시라도 스프라켓이 고정이 제대로 안 돼서 그럴 수도 있으니까 스프라켓도 꽉꽉 조여줘 봅니다. 제가 힘이 세요. 예전에 랑링 몇 개를 부러뜨려 먹었어요. 그래서 이렇게 스프라켓 고정할 때는 제 힘의 한 80%? 70%만 써요. 괜히 90% 100% 썼다가는 그냥 빠그라지더라고요. 망가지더라고요. 자, 깨끗하게 체인을 청소한 후에 다시 결착해 봅니다. 이번에 제발 요거 청소한 것만으로도 고쳐줘라. 제발. 빌어 봅니다. 돈 나가지 마라. 돈 나가지 마라. 찰칵찰칵. 아주 깔끔한 소리가 들리네요. 요 결착할 때 소리 아주 마음에 들어요. 자, 다시 고정 로라에 자전거를 껴보고요. 제발 이번엔 소리 안 나겠죠? 안 나는 것 같기도 하고. 좀 더 굴려볼까? 소리 납니다. 그러면 세 번째로 체인을 의심할 수밖에 없어요. 자, 새 체인 왔습니다.
아, 뭔가 이게 새로운 공구 또 새로운 부품을 교체할 때는 나 기분이 왜 이렇게 좋은지 모르겠어요. 물론 돈은 나갔죠. 체인 한 4만 원이 넘죠? 4만 원이 넘어도 요 소음만 없다면, 소음만 제발 잡아줘라. 새로운 체인아, 제발 소리 좀 잡아줘. 자, 우라발바 타타타타, 제발. 요 새 체인 꺼내는 이 비닐 소리 너무 좋죠? 자, 요게 딸깍, 요저 체인 커팅기도 딸깍. 이 소리도 이상하게 기분 좋아. 뭔가 자전거 만지는 소리가, 만지는 느낌, 이게 너무 좋아요. 자, 새 체인을 껴주면서 요번에는 이제 소음과 진동 잡아주리라 봅니다. 야, 근데 요거 안 고쳐지면 어떡하지? 뭐가 문제인지 도저히 모르겠는데. 그럼 체인 바꾸고 나서 또 소리가 난다면 다음에는 도대체 어디서 소음 진동이 나는지를 다시 찾아야겠죠. 양말, 제가 신던 양말인데 좀 빵꾸 났거든요. 그걸로 이제 체인 청소하면 좋죠. 새 체인에 기름이 많아요. 그래서 그걸 이렇게 잘 닦아주고 한 땀 한 땀 정성스레 이렇게 체인에 오일을 발라줍니다. 정성스럽지 않나요? 한 땀 한 땀 한 땀. 자, 다시 고정로라에다가 자전거를 설치하고요. 제발 소리 없어져라. 제발. 비나이다. 자, 페달을 굴려봅니다. 씩씩샥샥 씩씩샥샥. 오! 드디어 이제 소음이 잡힌 것 같아요. 드디어 소음을 잡았네요. 조용해. 진동도 없어. 이제 라이딩 할 맛 나겠네요. 범인은 체인이었어요. 체인. 새 체인을 갈아줬더니 소음도 없고 진동도 없고. 해결. 이렇게 자전거에 손대고 있다가 이렇게 고치고 나면 너무나 기분 좋습니다. 범인은 체인. 체인아, 잘 있어. 가라.